ఏం కావాలి? డక్. డాడీ చేసి ఇస్తాడు. ఓకే. డక్ అక్కున్నారు. మా ఊర్లో ఇట్లనే ఉంటుంది. ఇట్లనే ఉంటుందా? డక్ ఎక్కున్నారు. డక్ చేస్తాలే. ఏంటిది అది? కాకియా? కాకి డక్కు చూడు. డక్కు కారు. డక్కు కారు. డక్కు మూతేట ఉందే. వస్తుంది రావు. కాకి దింపిండా బెట డాడీ? నేను డక్కెతలే. కారు. డక్క ఎక్కడ ఉంటుంది? అయినా వాటర్లు ఉంటుంది కదా. వాటర్ ఏవి లేవు. వాటర్. ఇది వాటర్.